ޙައްޖުގެ ޚިދުމަތަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ދަނީ އިންގިލާބީ ބަދަލުތަކެއް ގެންނަމުން. އެނގިވަޑައިގަންނަވާނެ މިދިޔަ ޙައްޖުން ފެށިގެން ވެސް މައްކާއާ މަދީނާ ދޭތެރޭގަ ކުރާ ދަތުރުތައް ވެސް ވަނީ ހައި ސްޕީޑް ރޭލަށް ބަދަލު ކުރެވިފަ. އަދި މައްކާ ރޫޓު މި ވެސް ވަނީ ރާއްޖެއަށް ހޯދާ ދެވިފަ. މިކަން ހަމަޖެހިގެން މިދިޔަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ސަރުކާރާ ސައުދީ އަރަބިއްޔާއާ ދެމެދުގައި ގުޅުމުގެ ސަބަބުން. އެހެންކަމުން މި ފުރުސަތުގައި އަޅުގަނޑު ސައުދީ އަރަބިއްޔާގެ ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒަށާ ވަލީ ޢަހްދު މުޙައްމަދު ބިން ސަލްމާނަށް މިކަމަށްޓަކާ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިކަމަކީ މި ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ ކަމެއް ލިބިގެން ދިޔަ ކަމެއް. ޖިއްދާގެ އެރައިވަލްގަ އެތައް ގަޑިއިރަކު ތިބެންޖެހޭ ތިބުން އެންމެ 2 މިނެޓަށް ބަދަލުވެގެން ދިޔުން. 10 ގަޑިއިރު މައްކާ މަދީނާ ކުރަންޖެހޭ ދަތުރުތައް 2 ގަޑިއިރަށް ބަދަލުވެގެން ދިޔުން. މީ ރައްޔިތުންނަށް ލިބިގެންދާނެ ކިހާ ބޮޑު ލުއިފަސޭހަ ކަމެއްތޯ މީ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ ސަރުކާރުގެ އަމާޒެއް މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނަކީ މެލޭޝިޔާ ފަދަ އަދި އެހެނިހެން ތަރައްގީވެފައިވާ ގައުމުތަކުގަ މި ނިޒާމް ތަރައްގީވެފައިވާ ގޮތަށް ތަރައްގީވެފައިވާ ގައުމަކަށް ދިވެހިރާއްޖެވެސް ވެގެން ދިޔުން. ޝުކުރިއްޔާ.